তে তুমি যে ভালা অইছো, ও তুমি যে ভালা বিয়া করছি বলে, তুমার বয়স কত? আল্লাহ, আমার যে কত দুর্দিন যাইতাছে, আমি কুন সময় বিয়া করছি, ইটা আমি পুতরে কইতাম। কই বাবা, হুন, আমি জুতাটা বাইরে নিজের গালো নিজো। আমি যখন বিয়া করছি, তখন আমার বয়স 25। তে আমারও তো 25। এই গাধার ঘরর গাধা, তোর বয়স অখন নে 25? আমি অখনো 25-ও পড়িয়া রইছি। কথা কথা তো, আমি অখন 25। তে? আমি যখন বিয়া করছিলাম, তখন আমার বয়স আছিল 25। অখন তুই জন্ম নিছস, অইছে 25। 51 বছর আমার। গাধার ঘরর গাধা। তে তুমিও তো আগে অইছো কেনে, একসাথে অইলে ফুটবল খেলতাম নায়। না, খেলতাম তুই ফুটবল। আগে অইয়া, অখন ওই যে অবস্থা। ফুটবল তো এমনি খেলতাছ, আর আগে দরকার নাই। আর তুমার বিয়া শাদি আমি করামু, আমার মা বুড়া বেটিরে বিয়া করন লাগতো না। আমার মা কি কইছে তুই আমার মারে বিয়া করতে? না, ই বেটিরে বিয়া করমু। ই বেটির দ্বারা শীতর দিনো ঘুমাইলে যে উম লাগে। কিতা লাগে? উম লাগে। আমার মা তোর কিতা লাগে? দাদি না? পৃথিবীর বুকে যত দাদি নাতি আছে, প্রতি দাদি নাতি ওই যখন নাতি ঘুমা একসাথে, নাতি প্রস্রাব কইরা দেয়, ই প্রস্রাবো দাদি ঘুমা, আর ই শুকনা জাগাত নাতিরে রাখে, এর লেগে নাতির উম লাগে। ও আব্বা, হ্যাঁ। এদিন আছে না নি? ঘুমাইছি নি তুমার মার ধারে। হ্যাঁ। আর দিছি তুমার মার উপরে মুতিয়া। সর্বনাশ, কুস্তা কইছে? ই কুস্তা কইছে না, খালি কইছে, "দুরু আল্লাহ, দুরু আল্লাহ।" ওইটা ভালোবাসা, দাদি নাতির ভালোবাসা এটা। দুরু আল্লাহ, দুরু আল্লাহ দে কইছে, এটা দাদি নাতির ভালোবাসা। ই উমের লগে আমার মারে বিয়া করার কি সম্পর্ক? আমার মা কইছে তুই আমার মারে বিয়া করতে? তে কারে করতাম তে? তুই আমার মা 2 দিন পরে যাইবো গা মইরা, তুই আমার মারে বিয়া করন লাগতো না। তোরে আমি 10 গ্রামো 10টা মেয়ে দেইখা একটা মেয়ে বিয়া করামু, যা বাইর যা। দেখো চাইন, তে 10 গ্রামো 10টা দেইখা একটা কেরে করাইতা, 10টা দেইখা 10টা করাইলাও। এই গাধার ঘরর গাধা। কইতাছি বলে রাগটা উড়াইতাম না নিজের শরীরে, তুই খালি কথা কইয়া কইয়া রাগটা উড়াইতাছস। 10 গ্রামো 10টা দেখলে 10টা বিয়া দিলাইবো, যখন একটা মেয়ে তুই বিয়া করিলাইবে তখন তুমি বিয়াইত্যা, আর কুনু বিয়া শাদি দিত না। 10 গ্রামো 10টা ওই কারণেই দেখুম, আমরার ভিতরে বালা খারাপ মানুষ আছে না? বালা খারাপ যাচাই করনের লেগা, যেটা দেখুম তোর কালারের লগে মিলে, তোর চেহারার লগে মিলে, লাম্বার লগে মিলে, ওইটারে তোরে বিয়া করামু, এর লেগে 10 গ্রামো 10টা দেখুম। ও আব্বা, হ্যাঁ। ই তুই অত বালা খারাপ দেখিয়া কি, তুই আমরা কিতা বেশি বালা নি কিতা? ধ্যাৎ, গাধার ঘরর গাধা। ইতা কইতে নি তা মানষরে আমরা যে বালা না। তুই কইতে অইবে মানষরে, তুই যদি কস আমরা বালা না, আমরা ইতা খাই, সুদ খাই, ঘুষ খাই, ইতা যদি কস, আমি যে সুদ খাই, ঘুষ খাই, ইতা যদি তুই কস মানষরে, আমার আব্বা ইতা খা, ইতা খা, কেউ বিয়া দিত না। তুই কিতা কইবে জানোস নি? তুই কইবে আমার আব্বা সালাম ছাড়া কথা কনা, নামাজ ছাড়া ভাত খানা। সালাম ছাড়া? সালাম ছাড়া কথা কনা, নামাজ ছাড়া ভাত খানা। মানষরে ইতা কইবে, মানষে কইবো, বাপটা যখন বালা ফুলাডো বালা অইবো। ও বুঝছি। সালাম ছাড়া ভাত খানা, নামাজ ছাড়া কিতা? সালাম ছাড়া কথা কনা, নামাজ সালাম ছাড়া কথা কনা, নামাজ ছাড়া ভাত খানা। আমরা নামাজ পড়তে পড়তে করে কপালো খর ফালাইছে। আমার মনটা কিতা চাইতেছে জানোস নি? কেরে? তোরে আমি সুপারির মতো দাঁতটার তলে ফালাই আর কেরকেরি, কেরকেরি, কেরকেরি করে চাবাইলাই। হেই গাধার ঘরর গাধা, আমার কপালো কুনু খর আছে? না, তুমার, বাবারে, তুমার কপালো যে ঘাম জমছে, বালা বেটা আইট্টা গেলে পিছলা অইয়া পড়বো। পিছলা আর কতখান অইলে আমার কপালে দই নাও চলবো, ইটা বিষয় না। তুই যদি মানষরে কস, আমার আব্বার কপালো না, খর ফালাই দিছে নামাজ পড়তে পড়তে, মানষে তো দেখবো আমার কপালো খর নাই। তুই কইতে অইবো। পরে কইবো, "বাটপারের ঘরর বাটপারে মিছা কথা কয়।" অয়, ইটা খালি কইতো না, কইবো, "বাপটাও বাটপার, ফুতটাও বাটপার, এরার ধারে বিয়া শাদি দেওন যাইতো না।" এখন বিয়া শাদি করতে অইলে ইটাউ কইতে অইবো, "আমার বাপ সালাম ছাড়া কথা কনা, নামাজ ছাড়া ভাত খানা।" যদি খরর কথা কস, আমরা ডাইরেক্ট কই দিমু, আমরা অইলাম বালা মানষর ঘরর বালা মানুষ। বালা মানষর ঘরর বালা মানুষ যেরা, এরা কো, আমরা অইলাম বালা মানষর ঘরর বালা মানুষ। তুই কুস্তা কইতে না, তোরে আমি যেটা শিখাই দিই, ইটাউ কইবে। ইটা কইলে মনো কর মানুষ তো বুঝতো না আমি নামাজ পড়ি কিনা, সালাম দেই কিনা। আর যদি কস খর ফালাই দিছে, মানষে দেখবো আমার কপালো খর নাই, কইবো শুক্কুরিয়াটা বাপটার মতো অইছে, বাপটা যখন বাটপার, ফুলাডো বাটপার, এরার ধারে বিয়া শাদি দেওন যাইতো না। অন তুই যে বিয়া শাদি করতে পাগল যে অইছত বাবা অত, তুই কুনু কাজ কাম করস, বউ পালবে কেমনে? বউ পালতাম না, চাইরটা গরু পালতাম, আর একটা বউ পালতাম না। কইন চাইন আপনারারে আমি কিতা কইতাম? এই গাধার ঘরর গাধা, গরু ঘাস খা, মানুষ ঘাস খা। তুই যে মনো কর আমরার অত অভাব গেছে, আডার লেই খাইছস না? জাউ খাইছস না? তোর মা আডা দা জুর জুরে বানাইছে, খাইছস না? কুনুদিন ঘাস খাইছস? না, আমি ঘাস খাইতাম কেনে? তে তুই যেমন ঘাস খাইতে না, পৃথিবীর কুনু মানুষ ওই ঘাস খা না। কাজী মানুষ কুনুদিন ঘাস খাইতো না, তোর বউ যেটারে বিয়া কইরা আনবে, ইটাও ঘাস খাইতো না। এখন যদি ভাত খাওয়াইন লাগে, কিতা করতে অইবো তোর? ভাত খাওয়াইন লাগলে? ভাত খাওয়াইন লাগলে মনো কর, সে হাইডা ফাড়াইয়া ডুয়াইতে অইবো। আমার মনটা কিতা কইতেছে জানোস নি? কিতা? ও যে তোরে এন্তা লাট্টা মারতাম আর স্পিকারর উপরে গিয়া পড়তে, দেপ্পাতা স্পিকারও পড়তো, তুইও পড়তে। গাধার ঘরর গাধা। ভাত খাওয়াইতে অইলে কাম কাজ করতে অইবো। তুই যদি কাম কাজ করস, সংসারটা সুন্দর চলবো। তুই যুদি বিয়া করস, বিয়া করিয়া বউর মনো কর, অখন বর্তমানে 2025 সাল নি। সংসার তো আমরার সুন্দরই চলে। বাপের হোটেলো খাও তো, টের পাও না। দেখছি কি জাত বাপের হোটেল, গরুর মাংস পাওয়া যায় না, সালাদ পাওয়া যায় না, গুস্তা না। আমার বাপের হোটেলো যেটা আনি, ইটা গিলবা মন চাইলে, যুদি তা না গিলার মন চা, যেমদা দুই চোখ চা, এমদা যাইওগা। গরুর মাংস লিবো জানে চা। আমি যে কাম করতে করতে বুড়া অই গেছি গা। একদিন কইছত, "আব্বা, নেও 5টা টেকা আমি রুজি করি আনছি, নেও ইটা নিয়া বাজার করো।" আমি যেটা কই, ইটা অইবো। ফাইনাল। আচ্ছা দে। শিওর তো? ও, তে অখন কিতা করতাম? অখন বিয়া করতে অইলে চাকরি লাগবো। এরা সবাইরে কও চাকরি দেখতো। দেখো চাইন, এরা কেরে চাকরি দেখতো, এরা আমার বাপ লাগে, তুমি এনে বাপ। ও আব্বা, আমি তো তোর বাপই লাগি, এরা তোর বাপ না। এরাও জানে, আমিও জানি। কিন্তু একটা কাম 10 জনে করলে বালা না একজনে করলে বালা? একজনে করলে বালা। এর লাগি গাধাকে লচ্চা মেরে ফালাইতাম মন চা। একটা কাম 10 জনে করলে বালা। মনো কর আমি তোর লাগি চাকরি দেখতাম গেছি, একখানো গেছি। আমি যুদি একলা যাই একখানো, দুইখানো যাইতারুম একলা মানুষ? না। তে 10 জন মানুষ যুদি একসাথে বাইর অয়, 10 জন কখানো যাইবো? 10 জন 20 খানো যাইবো। আমার মনটা দি কইতাছে রে অখন রে, 10 জন 10 খানো যাইবো। ওই, 10 খানো যাইবো। 10 জন 10 খানো গেলে কুনু না কুনু বেটা চাকরি একটা পাইবই। চাকরিটা পাইয়া লাইলে তুই চাকরিটা কইরা পইলা মাসের বেতনটা উড়াই তোরে বিয়া করাইলামু। কঙ্কা বুঝছি। তোরে তুই যুদি চাকরিটা করস, চাকরি কইরা পইলা মাসের যে বেতনটা পাইতে না, ই বেতনটা উড়াই তোরে বিয়া করাইলামু। অখন কাজী সবাইরে ক তোর লাগি একটা চাকরি দেখতো। সবাইরে ক একটা চাকরি দেখতো। ই, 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 মনটা চারে মুড়াইয়া মুড়াইয়া ই, ই ছুড়াইতাম। তে কিতা কইতাম আর রে? কিতা কইতে ইটাও যুদি আমি শিখাই দেওন লাগে, বিয়ার গেরাটা উড়ে কেমনে? উন কেমনে কই? আচ্ছা। আপনারা সবাই আমার লাগি একটা চাকরি দেইক্কইন, আমি চাকরি কইরা পইলা মাসের বেতনটা উড়াই বিয়া করতাম, ক। পইলা জানি কিতা কইছ?